ดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดีตี้ 13 เดือนสิงหาคม พุทธศักราช 2563 วันนี้เป๋นวันเดือน 11 เหนือ แฮม 9 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกั๋นในสัปดาห์ก๋างเดือนสิงหาคม เดือนสิงหาคมนี่มีอยู่ 31 วัน สัปดาห์นี้เป๋นสัปดาห์ก๋างเดือนปอดี เผลอกำเดียวบ่ดายญาติโยม เข้ามาสู่ก๋างเดือนสิงหาคมแล้ว แล้วก็ก๋างปี๋ จะว่าก๋างก็บ่ก๋าง ก็ค่อนมาตังป๋ายแล้วเนาะ เดือน 8 แล้วนี่ เดือนตี้ 8 ของปี๋ เดือนสิงหาคม 9 10 11 12 เหลือแหม 4 เดือน แหม 4 เดือนก็จะหมดไปแล้ว ปี๋ 63 หลายท่านตื่นขึ้นมาตั้งเมื่อบ่าย 2 โมง ตี๋ 2 บางท่านก็ตื่นมาตี๋ 3 บางท่านก็ตื่นมาตี๋ 4 บางท่านตื่นมาตี๋ 5 จับเวลาปอดี บางท่านก็ยังบ่ตื่นเตื้อก็มี บางท่านก็ว่าตี๋ 5 นี่มันใค่เจ๊าล้ำไปนะ เหมือนอย่างอาตมาภาพไปเวียงป่าเป้า แต่ว่าวันซืนเนี่ย อู้ญาติโยม โอ้ จั่งได้ฟังกั๋นพ่องก่อ โอ้ แล้วท่านออกเวลาใดอะ ก็ออกตี๋ 5 นี่ก่ะ โอ้ มันเจ๊าล้ำนะ มันหลับก่ะ ก็แสดงว่า อัน ลุกขวายปอสมควรอะ ตี๋ 5 นี่ญาติโยม บางคนเปิ้นได้ก๋านเป๋นห้อมแล้วนะ ตื่นมากวาดบ้านถูบ้านเยียะก๋านไป นึ่งข้าวละไว้หั้นน่ะ ตั้งหื้อข้าวละไว้หั้น ทำงานนั่นหน้อยนี่หน้อย บางทีก็กวาดบ้านก็เอาผ้าไปซักละไว้หั้น ปั่นผ้าละไว้หั้น ขวายมาแถมหน้อยก็ก้อยเอาไปตากเนี่ย บางคนก็เจ๊าอยู่ นอนก่อน นอนก่อน บึดขวายมาก็ก้อยล้างถ้วย บึดขวายมาก็ก้อยซักผ้า ก๋านอื่นเข้ามาแทรก ก๋านนั่นก๋านนี้บ่ฮู้ บางทีมันมีก๋านฉุกเฉินเข้ามา ละไว้หั้นเนี่ย บ่ได้เยียะสักกำ ก็มีเหมือนกั๋น แต่บางคนเปิ้นสะดวก เปิ้นสะดวกว่า บ่ฮู้จะลุกไปเยียะใด มันมืดอยู่ นอนฟังตุ๊เจ้า นอนฟังธรรมะไปแหมสักกำ ถ้าว่าลารายก๋าน 6 โมงก็ก้อยไปทำงาน มันแจ้งแล้ว อย่างอี้ก็มี ก็แล้วแต่ภารกิจญาติโยมเขาท่านตังหลาย อันนี้ก็เป๋นภารกิจของอาตมาภาพเหมือนเดียวกั๋น เถิงเวลาก็ต้องมาปะญาติโยม รายก๋านตี้จบไปเมื่อตะกี้นี้ หลายสถานีตี้เปิ้นฮับสัญญาณก็ได้ยินได้ฟังกั๋น ตั้งแต่เวลาตี๋ 3 ตี๋ 4 รายก๋านตี้จบไปนี้เป๋นรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง จัดรายก๋านฮับผิดชอบโดยท่านตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน เสร็จเรียบร้อย เปิ้นจบ อาตมาก็มาภาค อาตมาก็มาต่อรายก๋าน หลายคลื่นก็ฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป หลายคลื่นก็ฮับก่อนหน้านั้น หลายคลื่นก็ฮับต่อเนื่องไปจ๋นเถิงจบ 7 โมง ก็ขออนุโมทนา วันก่อนนั้นแจ้งว่า 89.50 บ้านทุ่งเรดิโอ เปิ้นจะฮับสัญญาณกันยา แต่ว่าแก้ไข แก้ไขหน้อยญาติโยม เปิ้นฮับตั้งแต่ต้นเดือนสิงหามาแล้ว ตั้งแต่ต้นเดือนสิงหาคม 89.50 บ้านทุ่งเรดิโอ ฮับสัญญาณตั้งแต่ต้นเดือนสิงหา เวลาเมื่อเจ๊า ตี 5 เถิง 7 โมงก็อนุโมทนา แต่ว่าเปิ้นก็ไปเนาะ เจ้าของสถานีตึงสองสามตี้ ลุงดม แม่จัน พร้อมครอบครัว แล้วก็ปี้อ้ายรุจิสมบัติ เงาคำ 103.50 สันป่าตอง แดนดินถิ่นล้านนา เปิ้นก็ไปโดยครอบครัว เอากล้อง เอาโดรน เอาหยังไปถ่ายจ้วย แต่ว่าลุงดมก็เอาอาจ๋ารย์น้อย เปิ้นเอาพระเอาหยังไป โอ้ ก็ม่วนใจ๋ สถานีเวียงป่าเป้าก็ไปนะ หลายคลื่น เจ้าของสถานีไป ตั๋วแทนไป แล้วก็ญาติโยมเขาไปก็เข้ารายก๋านเมื่อเจ๊านี้ก็เหมือนเป๋นรายก๋านขอบคุณเนาะ หลายท่านบ่ได้ไปก็ฝากร่วมบุญไป โอนไป ฝากไป ร่วมไป อนุโมทนาตวย บ่ได้ไปวันนี้วันหน้าก็ไปแถม ไปวันนี้วันหน้าก็ไปแถม วันนี้แต่ว่ามีภารกิจ โอกาสหน้าก็ไปแถม ก็ขออนุโมทนา หลายท่านก็ไปก่อนเนาะ ไปวันตี้ 10 11 ไปวันดาล่วงหน้าไปก่อน เนื่องจากว่าวันตี้ 12 แต่ว่าเป๋นวันพระวันศีล เป๋นวันแม่ ติดภารกิจหลายอย่าง ก็เลยล่วงหน้าไปก่อน คณะจากแม่อาย แม่สวย วังเหนือ เต๋มใก้เต๋มฮิมก็ล่วงหน้าไปก่อน หลายท่านก็ไปร่วมตะวา อาตมาก็ว่า โอ้ คนถ้ำปอหลายเต้าใดอี้นะ ก็เลยบอกหื้อญาติโยมเขาจัดเก้าอี้ไว้ 700-800 ก็เปาะ ก็มากึ๊ดว่าหมู่เจียงใหม่ก็ เฮาก็นิมนต์พระสงฆ์ก็ตึงบ่หลาย พระสงฆ์ส่วนใหญ่ก็ไปด้วยน้ำใจ๋ แต่ว่าเฮาก็เข้าใจ๋ว่า เออ วันพระ วันศีลเนี่ย ญาติโยมตังหลาย แต่ละต๋นเปิ้นก็มีภารกิจก็เลยเกรงใจ๋ วันศีลตวย วันหยังๆ หลายอย่างก็เลย คนก็บ่นัก ส่วนใหญ่ก็เน้นในพื้นที่ โอ้ ตี้ไหนได้ขนเก้าอี้มาสามรอบ เก้าอี้ 700 เพิ่มมา 1,000 1,000 ป๋าย เพิ่มมา 2,000 ก็ยังมีตี้นั่ง ได้ยืนกั๋นก็มี นั่งเต๋มหมู่ขอบอันตี้เปิ้นก่ออ้อมต้นไม้อะ ขอบอันฟุตบาท ขอบอันเนี่ย ก๋ำแปงเขา โอ้ นั่งกั๋นหมดอะ คันไดวิหารยังนั่งกั๋น เออ ยืนก็มี เปิ้นก็ยืนไหว้ ยืนเอาจ๋นจบ หมายความว่า ทุกตารางเมตรในพื้นที่ของวัดได้ใจ๊ประโยชน์หมดเนี่ย ตังนอกก็เป๋นโรงทาน เป๋นตี้จอดรถ เป๋นตี้ยืน ตี้นั่ง ตี้เตียว ตี้เคี้ยว ตี้กิ๋นหมดอะ เออ หน้าบุญก็ฝนบ่ตกลงมา ถ้าฝนตกต๋อนทำพิธีนี่ โห จะบ่มีตี้อยู่ตี้กิ๋นกั๋นน่ะเนาะ แต่ว่าวันตี้ 11 วันเตรียมงานนี่ ก็ฟ้าก็เป่งหื้อดี ศาลาเปิ้นเก๋ณฑ์นั่งร้าน แป๋งเตนั่งร้านเรียบร้อย ดาครัวดาหยังก็บดๆ มืดๆ เอาว่า เออ ถ้ามีละฝน บ่ากองเกียมงานแล้ว ญาติโยมปิ๊กบ้านแล้ว เมื่อคืนหั้นเอาแล้ว มาแล้ว ปกปัก ปกปัก เอา บ่เป๋นลายเหียก้า อาตมา ตุ๊ลุงยอง แล้วก็ปี้หนานคำมูลก็นอนในห้องรับรอง ก็นอนปื๊นตวยกั๋นตึงสามนะ นอนตวยกั๋น โอ้ พอดีหลังคาเป๋นเมทัลชีท ฝนตกน้อยเป๋นนักไปเหีย ญาติโยมเนาะ ล่มล่ำล่มล่ำ ปกปักปกปัก มัน หลังคามันตกสองต่ออย่า ฝนมันตกลงฟ้า แล้วมันอ่อยใส่หลังคา แล้วมันรวมกั๋นบนหลังคาชุดบน แล้วมันเป๋นเม็ดหลวง หยอดลงหลังคาเมทัลชีท ปก ล่มล่ำล่มล่ำ โอ้โห ฝนตกนักแล้วนี่ ป ปิดประตู๋ออกไป อ้อ อ่อยน้อยเดียว เมื่อยจ๊าง ปิ๊กมานอนแถม ก็เลยฟังเณรลักษณ์ไปตวยอะกะ ฟังรายก๋านตรงเฮ้มี อาตมาก็ผ่อกล้อง ผ่อกล้องอันวงจรปิดออนไลน์ มาผ่อกลางข่วงวัดก็ โอ้ แห้งดูบ่มี มีก้าลม วัดบ่มีฝนลอ ก็ตกตลอดคืนฮุ่งไง ป้า วันพูกจะเป๋นลายวะนี่เนาะ นอนก็ไปยื้อส่องผ่อ โอ้ ครัวจะเปียะแล้วนี่ ก็มีศรัทธามาจ้วยพ่อง พระเณรพ่อง เอาครัวมาค่อนๆ กั๋น เป๋นพรมเป๋นหยัง เอาเก็บๆ กั๋น พูกค่อยว่ากั๋น เพราะว่าแมลงนั้นเฮาเกียมไว้แล้วลอ แล้วเฮาบ่นึกว่ามันจะตกเมื่อคืน แล้วก็ครัวบางอย่างมันก็ มันเปียะฝนบ่ได้ ครัวบางอย่างก็เปียะได้ อันตี้เปียะบ่ได้ก็ต้องขยับออก อันตี้มันตากอยู่ตังนอกก็เอาปิ๊กเข้ามา อย่างเก้าอี้ตี้ใส่ผ้าคลุมผ้าแล้วหมด เออ มันตัดห้อมตี้เต็นท์ต่อกั๋นแถม เอาละ วันพูกก้นเปิ้นจะเปียะกั๋นนี่ เอา ค่อนๆ ก็จ้วยกั๋น เรียบร้อยแล้วบ่ ก็หลับ หลับเสร็จ ตกมาแถม มายังปออาตมาเข้ารายก๋าน ตะวาเมื่อเจ๊ายังตกน้อยอยู่ อ่อยสุย สุย สุย อาตมาเข้ารายก๋านไป เข้ารายก๋านไป ปอจะตี 4 เวลาฝนหยุด กำนั้นหยุดก็หยุดแต๊ๆ ละ ญาติโยม หยุดกึ๊กเลยเหรอ หยุดกึ๊ก ระฆังดังเลย เพราะว่าตี้ปู๊นเปิ้นตี๋ระฆังตี 4 เกิ่ง ตี 4 เกิ่ง ตี 5 พระเณรตี๋ระฆังทำวัตรเจ๊า ระฆังดังปุ๊บ ฝนหยุดปั๊บเนาะ โอ้ ฝนหยุดก็หยุดดีดักแต๊เน่อ ญาติโยม บ่ากองกิ๋นข้าวงายขวายแล้วก็เป๋นวันศีลเนาะ ก็แดดออก โอ้ ใจ๋ดีมาอี้เนาะ โอ้ ขอหื้อเป๋นอย่างอี้วันค่ำเน่ออี้เนาะ บารมีครูบาอาจ๋ารย์ คนเปิ้นจะมากิ๋นมาตาน โอ้ ก็เป่งมา เป่งมา เป่งมา แจ้งมา โอ้ เป๋นว่าแวดหั้นก็มีฝน ญาติโยมหลายท่านหลายคน โอ้ เป๋นท่าก้า ตกวันค่ำนะวะเนี่ย เออ เต๊อะนะ มาเต๊อะ คนเปิ้นตั้งใจ๋จะมา เปิ้นตึงมา โอ้ เปื้อแล้ววัตรแล้ววันศีลวันหยัง ฉันข้าวงายเรียบร้อย เอารถตู้มาสี่ห้าคัน โอ้ เปิ้นมาเจ๊า ศรัทธากำลังเลิกวัตรกั๋นนี่ รถตู้หมู่แม่อาย เมืองฝาง แม่จงดีเขามา มาในนามศรัทธาเมืองฝาง แม่อาย ไชยปราการ โอ้ เปิ้นมากั๋น เลยถาม ฮำฝนมาก่อ มีลูก ใจ๋ดี แสดงว่าฝนบ่ลุกตังเหนือมา ฝนถ้าจะลุกตังใต้มาอี้เนาะ ก็อู้แม่จงดีเปิ้นเอา โอ้ ปี้น้องอันไตใหญ่ศรัทธา เปิ้นก็เอาโฮงตาน เอาหยัง เอาข้าวต้ม ข้าวต้มเขาควาย อันนี้ในนามหลวงป้อเน่อ อี้เหรอ ในนามหลวงป้อพระบาทอุดมเน่อ ก็เอาปัจจัยเอาหยังตานเรียบร้อย ก็เอาสะดวกสบาย ก็เดี๋ยวหมู่ศรัทธาป่าตังเจริญเอาก๋วยเตี๋ยวไปตั้งละ มาตวยอันศรัทธาเขาเอามา เอาก๋วยเตี๋ยวมาตั้ง ก็ได้กิ๋นก๋วยเตี๋ยวเมื่อไงนั้นเลย กิ๋นเสร็จเรียบร้อยก็หมู่ตี้อื่นก็ทยอยมา ทยอยกั๋นมา ก็เดี๋ยวหมู่ตังใต้มาแถม หมู่ตังใต้มาก็มีบ้านโฮ่ง มีหยังถามเขาเหมือนกั๋น ฮำฝนมาก่อ มีลูกท่าน โอ้ ฝนบ่ลุกตังใต้มา แสดงว่าบ่มีแล้วลูกนี่ อ๋อ ได้ข้อมูลละ มีอะ ฝนบ่มีอะ อี้นะ จ๋นฮอดเริ่มพิธีอะหยัง ก็ญาติโยมตังในเวียงก็มีไป ก็บ่ได้ตักได้อู้กั๋นหมดเกือบกู้คน ก็ต้องขออภัยเนาะ เพราะบางทีก็งานมันหลายอย่าง งานหลายอย่าง บางทีญาติโยมจะอู้จะ อย่างเน้อ ก็คือเวลามีงานนี่พยายามไปเจ๊าหน้อย จะได้อู้กั๋น ถ้าไปจ้วนจ้ำอย่างอาตมาว่า อย่างพิธีจะเริ่มบ่ายโมงแล้ว เฮาไปเตี้ยงเกิ่งแล้วก็ไปอู้ อันนี้มัน อาตมามันต้องกึ๊ดงานอย่างอื่นน่ะ บางทีจะอู้ตวยศรัทธาเมินเน้อ งานอย่างอื่นก็บ่เดินนะ จะเมาไปทำงานเน้อ ศรัทธาก็นั่งถ้า เปิ้นจะน้อยใจ๋ โอ้ สละมา ขนาดสละมาแล้วต้านพระครูก็บ่อู้ตวยเฮาเนี่ย เปิ้นก็บ่ผ่อเฮาเนี่ย บางทีเฮางานนี่เฮาต้องไปเจ๊าหน้อย ถ้าสมมุตินะ จะได้อู้กั๋นนะ อู้เต๋มตี้ อู้กั๋นเนี่ย บางทีบางต้านบางคนเปิ้นไปเจ๊าเถิงได้อู้เต๋มตี้หรอก บางที โอ้ ก่ำลังก๋ำไมค์อู้อยู่ ญาติโยมมายืนถ่ายรูป เอาถ่ายรูปหน้อยอะ ไปตับจับจังหวะเฮาอู้ไมค์ ซ้ำไปอ้าปาก รูปออกมาก็บ่ดี หันก่อ อ้าปากก๋อหวอ มันบ่งามบ่ดี อ้าปากออกปู๊นน่ะ ถ่ายรูปมาบจับจังหวะอ้าปากพอดีอะ มันบ่ได้ดังตี้เฮากึ๊ดหวัง อันนี้ถ้าญาติโยมจะไปงานอะหยัง บ่ใจ้เฉพาะงานตี้นี่ งานทุกงานน่ะ ก็พยายามเก๋งเจ๊าหน้อยไปก่อนสักชั่วโมง ถ้าเฮาไปจับเวลาเนี่ยหมดเลย เฮาก็บ่ได้ถ่ายรูปตวยกั๋น เฮาก็บ่ได้อู้กั๋น เฮาก็บ่ได้ตาน บางทีอู้คณะนี้เมิน วายมาตังเพแหม คณะนั้นเอิ้นตังปู๊น วายมาตังเพ เหลียววกเหลียววักเนี่ย เดี๋ยวมาตังเพก่อน ศรัทธา เดี๋ยวมาตังเพก่อน เนี่ย อันนี้มันเป๋นอย่างอี้นะ บ่ได้อู้ก็ต้องขออภัย ก็ผ่านพ้นไปโดยดี ก็เก็บครัวเก็บหยังก็จ๋ำเป๋นต้องปิ๊กอะ แต่ว่าศรัทธาว่านอนแหมคืนได้ก็ มันไปได้จะใดเนาะ วันนี้ก็มีงาน ตะคืนก็มีงาน ปิ๊กมาเถิงวัดก็ 4 ทุ่มป๋าย อาบน้ำอาบหยัง กว่าจะได้นอนก็ 5 ทุ่มเตี้ยงคืน เนี่ย ญาติโยมต้านตังหลาย ตะคืนตะวานี่ก็อาศัยรถคณะแม่จั๋นเขาหลายๆ คน แก๋งโฮะ บ้านโฮ่งแม่จั๋น ร่องขุด ตังดงป่าซาง ตังในหลายๆ ตี้ ลากต้าก๋าน น้ำบ่อหลวง บ้านโฮ่ง ตังเวียงปู๊นแถม รถตู้ปิ๊กหมด ก็เป๋นรถคันสุดท้าย อาตมาก็กั๋วเปิ้นล้าน่ะ โทรหาเขาก่ะ เฮาจะปิ๊กตวยเน่อ โอ้ ว่าเฮาบ่โทร กั๋วประวัติศาสตร์ซ้ำรอย เฮาจะปิ๊กตวยนะ เนี่ย ก็เดี๋ยว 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 เก็บครัวก่อน หมู่ศรัทธาเขาตี้เปิ้นตกค้าง เปิ้นฟ้อนก็ฟ้อนไป ก็น่าเสียดายเหมือนกั๋น ช่วงว่างนั้นเปิ้นบ่ฟ้อนเนาะ ช่วงกิ๋นข้าวน่ะ น่าจะฟ้อนช่วงกิ๋นข้าวนะ ก็เปิ้นตึงเปิดเวลาเอาพระสงฆ์ฉันเพล โยมตังหลาย กิ๋นข้าว 1 ชั่วโมงนั้น ดีบ่ดีแสดงแล้วหมดอะ ชุดไหนประมาณบ่เกิน 10 นาทีอะ ก็จ้างฟ้อนกั๋น มันก็ไปกิ๋นข้าวตวยกั๋นหื้อหมดเนี่ย เออ จบข่าว เนาะ เตื้อหน้า เตื้อหน้าแก้ไข ช่วงว่างนั่นน่ะ แสดงเต๋มตี้เลย มา แล้วพิธีมัน เวลามันล็อกไว้อย่างอั้นเลยอะ บ่ากองปุ๊บเตี้ยงเกิ่งเปิ้นไปแล้วเหรอ เปิ้นตั้งขบวนแล้วเหรอ หรือบ่าอั้นก็ช่วงเปิ้นตั้งขบวนปู๊นก็ฟ้อนในวัดเพ ช่วงตี้เปิ้นแห่ก็ฟ้อนเลย เป๋นชุด เป๋นชุด เออ เผื่อเปิ้นปิ๊กหมด ฟ้อน เออ เอ้ย ฟ้อนหื้อหมู่เดียวกั๋นปอ อย่าง ก็มีอยู่ ญาติโยมตี้เปิ้นตกค้างก็มีนักอยู่ ก็เป๋นก๋ำลังใจ๋หื้อกั๋นอยู่ ก็บ่เป๋นหยังนะ เตื้อหน้าแก้ไข เพราะว่าก็ยินดีอะ ก๋านแสดงเปิ้นมาจ้วยหลายชุด ลูกเจียงใหม่พ่อง ลูกลำปาง ลูกวังเหนือ ลูกแผวในแผวเบา โอ้ เออ หลายคณะ เปิ้นไปจ้วย ตึงก้อง ตึงก๋อง ตึงแห่ ตึงหยังนะ ไปจ้วย ทีนี้ก็พิธีเริ่มปุ๊บก็ฝนก็บ่ตกหื้อเหีย พระสงฆ์สวดก็บดหื้อเหีย ต๋อนตี้บรรจุพระธาตุก็บรรยากาศก็ดี ญาติโยมโดย 90% ก็หื้อความร่วมมือดี ตั้งแถวกั๋นเน่อเป๋นระเบียบเรียบร้อย สวดอิติปิโส เดินไปงานก็เคลื่อนไปต๋ามเวลา ต๋าม แนวตี้วางไว้เป๋นอย่าง เป๋นอย่างก็เคลื่อนไป เคลื่อนไป เพราะว่าทำพิธีในปะรำนี่ เฮาตานอย่างแล้วหมดแล้วโล ไหว้พระ ฮับศีล ตาน เกณฑ์ ฮับปอน เรียบร้อยหมดทุกอย่าง อิตังหยังเรียบร้อย หยาดน้ำ อิตังยังกิญจิ เสร็จสรรพเรียบร้อยหมดทุกอย่าง ก็เถิงจะบรรจุนะ บรรจุเสร็จแล้วก็ใผเอาครัวเอาของยื่นหื้อศาลา บรรจุเสร็จก็แยกย้ายไปเลยลอ เฮาบ่ได้ปิ๊กมานั่งแล้วลอ แต่ถ้าเฮาไปทำพิธีบรรจุเหียก่อนนะ ปิ๊กมานั่งนี่มันจะยุ่งมากได้หมดเนาะ เก้าอี้ก็จะบ่มีละ เพราะคนอื่นก็จ้องจะนั่งตี้เก่าเฮาละ ลองเฮาลุกไปเข้าแถวเอาของไปบรรจุลอ ปิ๊กมา เออ เสียตำแหน่งไปละ เสียตำแหน่งเก้าอี้ไปละ เนาะ ศรัทธาญาติโยม เอาครัวเอาของตี้เอามานะ เถิงบอกว่าโยมตี้มาถามนี่แสดงว่า เออ เปิ้นฟัง แต่ว่าเปิ้นไปเถิงหั้นแล้วเปิ้นอาจจะลืม เอาครัวนี่ไว้ไหนท่าน เอาของนี่ไว้ไหนท่าน อาตมาอู้วิทยุตลอด ว่าหื้อเอาไว้กับตั๋วเน่อ จะไปฟั่งเอาใผใผเต๊อะ เผื่อเปิ้นจะบรรจุ ล่นมาถามหาอาตมา แต่กี้เอาไปตานตวยครัวปุ้นเหียละ เออ นั่น อี่แม่เอาไปจ่อมปุ้นเหียละท่าน เออ นั่น เออ เยียะได้ดี เยียะได้ดี เออ เยียะได้ ก็ไปเยียะได้ แม่ก็นั่งไหว้หั้นอย่างเดียวเต้าก่า ก็ตึงบอกแล้วเนาะ กำเป๋นเยียะ ก็มีหลายคนนะ หลายคน แต่คนตี้เปิ้นฮู้เปิ้นเข้าใจ๋ เปิ้นก็เอากำไว้ฮะ ต๋อนตี้พระสวดเปิ้นก็เอากำไว้ โอ้ กำมั่นไว้หั้นเนาะ สวดพระเจริญพุทธมนต์กำไว้หั้น เถิงเวลาปุ๊บเข้าแถวปั๊บ เนี่ย เอายื่นหื้อศาลา ศาลาก็เอาขึ้นไปบรรจุ ตังบนนี่ พื้นตี้ก็บ่นักญาติโยม จะมอกถังสารลำไยเนี่ย แล้วก็เลิกลงไปก็มอกเปียงขา เอาใส่มอกสักประมาณถัง 200 ลิตรนี่ก็เต็มหมดละ พระองค์ใหญ่องค์น้อยใส่เข้าไปเต็มหมด โอ้ เต็มแล้วเนี่ยได้ เต็มก็เต็ม ก็ตังลุ่มก็มีนัก ก็ญาติโยมเปิ้นเอายื่นหื้อก็เก็บไปเรื่อยๆ เอาใส่โอ่งใส่ไหใส่อะหยังปันกั๋นไป เอาใส่เรียบร้อยแล้วบ่ ก็ปิด ตะวานี่ปิดเลย ปิดช่องเลยนะ ปิดเลย ก่อดินกี่ฉาบเรียบร้อยเลย ตะวานี่ ศาลาเยียะก๋านหยังแล้วหมด หมู่ฟ้อนก็ฟ้อนไป อาตมาก็เก็บครัว กั๋วรถละแถม โทรหาศรัทธา เออ เก็บครัวแล้วก็ เปิ้นฟ้อนกั๋นหั้น เฮาจะขึ้นรถต๋อนนั้นมันก็บ่เหมาะ ก็เลยเตียวอ้อมไปตังหลัง เตียวอ้อมไปตังหลังก็ไปเยี่ยมโรงทานเหียน้อย อู้โรงทานก๋วยเตี๋ยวเสี้ยงก่อ ศรัทธากิ๋นข้าวอิ่มก็อู้เขาเหียน้อย เพราะว่าฆ่าเวลา โอ้ ก็เดี๋ยวเขาบ่หันอาตมา เขาเสียงประกาศ อาจ๋ารย์บรรยงไปไหน รถจะปิ๊กแล้วเน่อ โอ้ เฮาอย่ามาซ้ำตุ๊ลุงยองเขาเลย ก็เลยปิ๊กตวยศรัทธา เออ เป๋นว่าตกค้างแหมสองคน ตุ๊ลุงเอาโยมมาแล้วบ่เอาโยมปิ๊กแถมแล้ว คราวก่อนวางศิลาฤกษ์กับแม่เพ็ญกับโยมพัฒนันท์ ตกค้าง บ่าเดี่ยวนี้ลุงทอนกับแม่น้อยตกค้างแถมละ ตุ๊ลุงยอง เอาคนเฒ่าสองคนลอยแพ อาตมาก็นึกว่าเปิ้นจะอู้กั๋น เออ ตุ๊ลุงยองก็ซ้ำฝากของหื้อลุงทอน ลุงทอนก็มั่นใจ๋ เปิ้นฝากไว้หื้อเฮา เฮาต้องเอาบรรจุหื้อเปิ้นนะ ถ้าลุงทอนจะวางแผนหื้อหน้อย แล้วผมจะปิ๊กตวยใผอะ เอ่ยหื้อนิ้วนะ เออ อันลุงทอนก็เอาฝากตุ๊ลุงเดชนี่ไป ตุ๊ลุงเดชเอาใส่แตนกำเน่อ อันจะบ่มีรถปิ๊กไหนอะ เถิงปิ๊กก็ตึงมีรถ เพราะว่ารถตี้ตุ๊ลุงยองเปิ้นปิ๊กก็เต็มหมดเนาะ ครัวแม่บ้านอัดตึงตังหน้าตังหลัง ก็คือรถตี้ว่างก็ตึงมีเหมือนกั๋น รถบางคันเปิ้นว่างสองสามตี้นั่ง ตี้เฮาฮู้จักอะ ฮู้จักก็ต้องไป อันนี้ก็ เออ แม่น้อยก็ไปมาตวยกั๋น ปิ๊กตวยกั๋น ปอดีโจคดีว่างอยู่สองสามตี้ปอดีนะ อันนี้ก็ ลุงทอนก็ แล้วผมจะปิ๊กตวยใผ อาตมาก่ำลังเก็บครัวอยู่เนาะ ลุงทอนก็มาถาม ผมปิ๊กตวยใผ เฮ้อ เดี๋ยวว่าปิ๊กตวยตุ๊ลุงปู๊นแล้ว โอ้ ก็เยียะใดแน่ โอ้ อันลองไปถามว่าน้ำเพ้อพระบ่ลอ ตุ๊ลุงสิงห์ทองก็มาดู เออ ฮู้จักใผพ่อง เออ หมู่เวียงหนองล่องก็มา หมู่บ้านโฮ่งมาหลาย แล้วแม่ลองแม่หยัง ป้อสะอิ้งเขาดู นี่นะ ก็ฮู้จักเขาอยู่ก่า ฮู้จักก่า ก็ปะตังเลินก็ไปนอนอยู่ลูก ก็ฮู้จักเขา ย่ำอู้เขา ลุงทอนก็เอาละ เป๋นปะเวอปะวากำฮู้กำนั้น อาตมาก็มัวเก็บครัวน่ะ นะ อาตมาก็กั๋วเปิ้นละเฮาน่ะ เฮาก็เมาเก็บครัวน่ะ เออ เป๋นหยัง ละต๋ำละก่า จะหื้อหมู่ป้าจันมาส่งลุงทอนกำ ก็อินดูเขามา จะได้มาส่ง อ่ะ ลุงทอนก็ตัดสินใจ๋ จะมีรถตังดงหลวงดงเหนือก็ เปิ้นก็มาอยู่ลู รถดงเหนือต้านพระครู รถดงเหนือ รถดงหลวง หยังเปิ้นมาเป๋นเจ็ดแปดคันปู๊นนี่ ลุงทอนก็ไถ่ไปเซาะรถตังปู๊นก่า แล้วบ่บอกหื้อกั๋นนะ ต้านพระครู ผมได้รถแล้วเน่อ จะปิ๊กตวยดงหลวงเน่อครับ โทรมาอย่างอี้นี่ได้ก่า อาตมาก็โล่งก่า อันนี้ก็ไปเซาะลุงทอนแวดวัดเถาะ ลุงทอนหายอะ ประกาศเสียงแถม ลุงทอนมีไหนมาขึ้นรถเถอะ โธ่ ตัดสินใจ๋ว่า เออ ถ้าจะปิ๊กแล้วก็ออกรถ ออกรถมาเถิงปากตาง แม่น้อยฮับสายของใผบ่ฮู้ ก็ยังใดบ่ฮู้ อู้กั๋นยังใดบ่ฮู้นะ เออ แล้วลุงทอนมีไหนอะ เออ ลุงทอนก็มีวัด เปิ้นก็วายรถปิ๊กมาแถม วายรถปิ๊กมาวัด ตลอดเส้นทางตี้วายรถปิ๊กก็โทรหาลุงทอนเหมือนกั๋น ลุงทอนก็ซ้ำบ่ฮับโทรศัพท์แถม โทรไป 10 สาย 20 สาย โทรศัพท์บ่ฮับก็ด้วยยังใดบ่ฮับก่า ก็ว่าโทรศัพท์เอาไว้ลืมตี้ก่า วายรถปิ๊กมา จะมาตี้วัดป้าจัน ก็เปิ้นหมู่นั้นเปิ้นไปเถิงดอยสะเก็ดปู๊นหมดแล้วเนี่ย อาตมาว่า โห เฮาจะปิ๊กลูนแต๊เนาะ เผื่อเข้าเถิงปากประตู๋วัด โทรติดว่ะ อย่างอั้น โทรติดปุ๊บ มีไหนแน่ อันนี้บ่ใจ้ลุงทอนนะ อันนี้เป๋นเบอร์คนขับรถ คนขับรถใผ คนขับรถวัดดงเหนือครับ แล้วอันฮับโทรศัพท์ลุงทอนได้อย่างใด อันลุงทอนมาด้วยผมนี่แล้ว เออ นั่น เจ้าเฮ้ย อี้นะ ก๋านไปเซาะในวัดปู๊นแถม เอา จะปิ๊ก ก็ออกปู๊นมา ต๋ามหลักนี่ ก็จะต้องออกหั้นมา 3 โมงเกิ่ง เผื่อได้ออกป้าจันปู๊นมาก็ 4 โมงป๋าย ปอจะ 5 โมงแล้วกั๋นเนาะ 5 โมง 4 5 โมง 6 โมง 7 โมง ก็มาเถิงวัดนี่ก็ 7 โมงป๋ายหน้อย แล้วก็สรงน้ำสรงหยังเสร็จเรียบร้อย 7 โมงเกิ่งก็ไปงานธรรมสัญจรต่อตี้หนองผำ อย่างตี้ตะคืนเนี่ยเรียบร้อย ไปหนองผำเรียบร้อย งานก็แล้วไปนึ่งงาน วันนี้แถมอำเภอข้าวตอนเนาะ วันนี้อำเภอข้าวตอนก็ไป มีงานแถมอำเภอข้าวตอน ก็ญาติโยมมันก็เป๋นรสชาติของชีวิตของก๋านทำงาน อันนี้ก็บางทีบางอย่างญาติโยมต้านตังหลายก็ดูเหมือนว่างานมันราบรื่น ดูเหมือนว่างานจะติดขัด บางสิ่งบางอย่างมันก็ธรรมดา ทุกสิ่งอย่างจะหื้อราบรื่นเหมือนตี้เฮากึ๊ดใจ๋หวังได้ มันก็อาจจะบ่เป๋นไปอย่างอั้น สิ่งตี้แน่นอนคือสิ่งตี้บ่แน่นอน นะ บ่ากองปิ๊กมาเถิงวัด ญาติโยมเปิ้นบอกว่า อ้าว โห อัน เฮาก็โทรไปหาเขาเหมือนกั๋น อยู่ตังป้าจันปู๊น เป๋นใดพ่องเดี๋ยวนี้ ฝนตกหนักขนาด บ่ากองเผี้ยวครัวแล้วหมด ฝนตก อาตมาตึงเน้นเขาลอ แล้วเผี้ยวเลยเน่อ เผี้ยวเลยเน่อ เออ จะบ่ต้องไปรอรีหยังนาเนี่ย เขาก็เผี้ยวกั๋นแต๊ ปิ๊กไปรอบสองเขาก็เผี้ยวครัวกั๋นอดๆ อยู่เหมือนกั๋น กองแล้วก็อาตมาเถิงวัดเพ เถิงเข้าเถิงสันป่าตอง เถิงแม่วางสันป่าตองเพก็ปอ 6 โมงทุ่มแก่ๆ แล้วก็ ปอจะทุ่มแล้วกั๋นเนาะ 6 โมง 40 ก็หา 6 โมง 40 ก็รถก็ทำเวลาได้จัดดีอะนะ 6 โมง 40 โอ้ ฝนตกเลย ฝนตกจะหนักอะ โอ้ ถ้าว่าฝนห่าตะวาแมลง ถ้าตกสักเตี้ยงบ่ายโมงนี่ไปได้แห่เนาะ หรือตกต๋อนตี้เปิ้นยืนเข้าแถวบรรจุพระธาตุ ก็ไปได้ยืนได้ก๋ำได้ยื่นได้หยังกั๋น มันก็จะยุ่งหมดละกะ มากองแล้วแล้วแบบฝายหินเลยหอ ญาติโยม โป๊ดโถโถโถ ฝนเทลงมา เหมือนฝนมาล้างมาช่วยเนาะ เรียบร้อยไป ผ่านไปโดยดี ก็เอาเสียงนี้ขอบคุณแตนศรัทธาวัดดอนจั่นตวยเนาะ ตุ๊หลวงเจ้าวาด ซะเตื้อเปิ้นมีโอกาสได้จัดรายก๋านเมื่อเจ๊า ญาติโยมตี้ฟังอยู่ คนตี้ได้ไปก็ดี คนฟังอยู่บ้านก็ดี เสียงอาจจะขาดๆ หายๆ เนื่องจากว่าคนหลายเนาะ โยมก็โทรมาโทรศัพท์ เสียงหายไปต้าน โอ้ ก่ำลังฟังจะเดชน์ อาตมาก็ก่ำลังจะฮับโยม โทรศัพท์เข้ามา วิทยุดับไปต้าน เป๋นหยัง เป๋นหยังมันดับไป เดี๋ยวเปิ้นตึงแป๋ง วิทยุดับๆ หายๆ ถ่ายทอดอาจจะบ่สมบูรณ์เต้าใดเนาะ มันดับไป บางท่านก็ใจ๋จดจ่อ เปิ้นฟังกั๋นแต๊นะ ญาติโยม มากึ๊ดเถิงเนี่ย เปิ้นฟังกั๋นแต๊ ญาติโยมเนาะ ญาติโยมเจียงใหม่นี่ไปจัดนักอะ อาตมาว่า เป๋นวันศีล เป๋นวันแม่ แล้วเป๋นวันคนธรรมปอนักเต้าใดศรัทธา บ่เกิน 800 เฮาเกียมเก้าอี้ 700 อี้เนาะ เต้ แปลว่าเปิ้นมาหลาย ก็อนุโมทนาไป ก็บ่ได้ตักได้อู้อะหยังกั๋น ในงานนี่บางทีจะมาตักมาอู้นั่งอู้เมิน ก็บางทีมันต้องไปก๋านอย่างอื่น บางทีอย่างเงี้ย อันนั้นก็จะดีจัดเก้าอี้ จะดีจัดนั่นจัดนี่ จัดสถานตี้หื้อความเรียบร้อยอย่างสมบูรณ์ตี้สุดอะ ต้องผ่อทุกอย่างเยียะ อาตมาก็ดีใจ๋นะ ตี้ว่างานมันไปต๋ามขั้นต๋อนหื้อมันเรียบร้อยไปด้วยดี บ่วุ่นวายอะหยังนักเนาะ บ่มีใผเจ็บใผเป๋นอะหยังสักอย่างหอ คราวแล้วนี่เป๋นลมไปคน เพราะว่าลุกเจ๊าก้า คนเฒ่าอะ แต่งานตะวานี่งานมีต๋อนบ่าย แล้วก็ถ้างานเริ่ม 9 โมงนี่ คนเฒ่าคงจะลุกเจ๊าอะ อินดูเปิ้นอะ แต่ว่างานเริ่ม 8 โมง เปิ้นอยู่ไก๋ เปิ้นคงตื่นตี๋ 3 อะ ตี๋ 3 แล้วก็บ่กิ๋นข้าวก้า เนาะ ทีนี้เมื่อเจ๊าเนี่ย ญาติโยมจะไปหื้อต๊องว่าง บ่อยาก บ่อยากต้องกิ๋น ฮองต๊องไว้หั้น บางทีพิธีมันเคลื่อนไปเคลื่อนมา หิวต้องกิ๋น โรงทานเปิ้นตึงมี บางคนนี่เขตั๋วเก่าบ่กิ๋นอะ โรงทานเปิ้นมีก็บ่กิ๋น เปิ้นตึงโรงทาน เปิ้นตึงบริก๋าน หิวก็ไปกิ๋นเลย ป่อยหื้อต๊องว่างก็แล้วหน้ามืดล่ะ บางทีก็อยู่ตี้อับ เฮาฮู้ก่ะ เฮาฮู้ว่า อันนี้มันแออัดแล้วบ่ คนนัก เฮาย้าย วิหารก็มีตี้อยู่ เฮาก็ไปนั่งในวิหาร มายื้อผ่อเปิ้นเป๋นเตื้อ ผ่อเปิดพัดลมหื้อมันใจ๋ดี ยาดม ยาหอม พกไป ยาหม่องหยังพกไป อี้นะ เฮาต้องฮู้ตั๋วเฮาตวย บางที โอ้ คนมันอับ มันฮ้อน มันตึงบ่ใค่ได้ใค่มี หน้าฮ้อนเนี่ย โอ้ บ่ควรจัดงานอย่างแต๊ แล้วยกฉัตรเนี่ย อาตมาจะเอาหน้าหนาวบ่เนาะ พฤศจิกาบ่เนาะ ญาติโยมเนาะ มันเย็นดีนะเด้ มันบ่เปืองพัดลม มันบ่เปืองน้ำแข็ง มอกหิงแดดม่วน เข้าฮ่มเย็นอี้นะ ใส่เสื้อแขนยาว มันมอกปอดีอี้นะ ใส่อยู่ฮ่มก็เย็นอี้นะ หนาวก็ตากแดดอี้นะ หิงแดดอี้นะ มันจะม่วนดีเหมือนกั๋นอะ ถ้าหน้าหนาวนี่ฝนจะเริ่มมีละ เดือนนี้ เดือน 3 เดือน 4 ไปนี่มีแล้วเนาะ อันนี้ก็ก้อยว่ากั๋นแถมกำ ก็อนุโมทนาเนาะ ญาติโยม เวลาจ้วนจ้ำจ๋ำกัด วันนี้ต๋ามหลักก็จะต้องเอาพระเจ้าห้าร้อยจาติมาเล่า แต่ว่างานแล้วใหม่ ยังอยู่ในกลิ่นไอของบุญกุศล กลิ่นไอของงานบุญตี้ผ่านไปตะวา บรรยากาศญาติโยมบางท่านก็อาจจะปอจะนึกได้อยู่ ก็เลยเอามาอู้ เอามาบรรยาย แล้วก็ขอบคุณอนุโมทนาเนาะ ตี้ได้ไปร่วมกั๋น บ่ว่า จะอยู่ตังตี้ไหนตังใด เจียงใหม่ ละปูน เวียงป่าเป้า เจียงฮาย วังเหนือ หลายตี้หลายแห่ง หลายบ้านหลายจองเนาะ ขออนุโมทนาตวย เอา ต่อไปเหลือแหม 10 กว่านาที 10 กว่านาทีนี่ใผจะโทรมาเก็บตก ต๋อนนี้ฝายหินก็ยังถ่ายทอดอยู่นะ โทรมาเก็บตก ญาติโยมจะโทรมาอนุโมทนาตวยก็ได้ โทรมาฟังรายก๋าน บ่ได้อัน บ่ได้ไปตวย ก็ฟังอยู่บ้าน ฮับทราบบรรยากาศก็สาธุกั๋นตวย อี้ก็ได้เนาะ แล้วก็แถมอย่างนึ่งก็โทรมา ข้าเจ้าก็อยู่ในงานหั้นเนาะ บรรยายไปตวยก็ได้ เก็บตก ได้กิ๋นอิ่มกา ได้กิ๋นอิ่มกา นั่งดีกา นั่งดีกา บรรยากาศเป๋นจะใดก็อู้กั๋นไปเนาะ เอา เป๋นก๋านได้เฉลี่ยบุญหื้อกั๋นก็แล้วกั๋นนะ 0998366322 โอ้ ก่ำลังฮับแล้วไปวางเนี่ยหือ ฮับแล้วจะไปวางเนี่ยจะใด 0998366322 เจริญปอน กราบไหว้สาครับ ท่านพระครู อ๋อ ป้อน้อยบุญปันกา ครับผม มโนคร แต่ว่า บ่ได้ไปอนุโมทนาบุญไปเต๊อะ ท่านพระครูครับผม ปะแม่แล้วเหรอ ปะยายแล้ว ปะยายแล้ว แล้ว แม่สายลุงไปบอกว่า ได้เจอท่านพระครูแล้ว ตามท่านพระครูแล้ว เปิ้นตึงบอกลอ เปิ้นตึงบอก บุญไปเต๊อะ เปิ้นตึงบอกตึงเน้นลอ ครับผม ป้อน้อยนี่เปิ้นฟังนะ เปิ้นฟังกู้เจ๊านะ ครับผม ขาดเป๋นบ่ได้ โอ้ แม่ เข้าบ้านก็ฝนตกเลยอะพระครู บ้านเลขตี้ 168 บ้านเสาหิน อย่า ครับผม ครับผม แม่มอย แม่มอย มาถึงบ้านก็ฝนตกเลยอะ ถึงบ้านกี่โมง โอ้ ได้บุญกุศลแต๊ๆ แป๋ว่าถ้าตกพร้อมกั๋นนะ ป้อน้อย บารมีของท่านพระครูนี่ โอ้ ใจ้ ใจ้ ฟ้าฝนจะอำนวยให้บ่ บารมีหลวงปู่ บารมีหลวงปู่ทอง เป๋นสององค์สองท่านนะครับ เฮานี่มีบารมีน้อย เอ้า เปิ้นว่าอากาศ บารมีศรัทธา ท่านพระครู กราบไหว้สาเลยครับ บารมีศรัทธา โมทนา เป๋นก๋ำลังใจ๋ตลอดเด้อ เมืองฝางหื้อตกพร้อมกั๋นเนี่ยนะ เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ อ๋อ ป้อบุญธรรมไปถึงปิ๊กถึงบ้านกี่โมง ผมนี่ถึงเจ๊ากะ มันไก๋ครับ แล้วก็อันออกประจันกี่โมง ป้อบุญธรรม ก่อนเอาของอันนั้นยื่น อันตี้ศาลาแล้วผมก็ปิ๊ก เอาครับ นั่นกะ มันได้ขั้นต๋อนได้จังหวะดีเนาะ ครับ แล้วฝนตกก่อ ตกเมื่อแลงเนี่ยครับ สักกี่โมงบ้านป้อบุญธรรมอะ โอ้ บ้านผมแต๊ๆ บ่ตกครับ ตกตางใต้ปู้นเนาะ มืดเนาะ มืดครึ้มเลยเนาะ ครับ ครับ โอ้โธ่ มันเอามาถอกลงประจัน เออ ตกปอค่ำแล้วเนาะ ต๋อนไปอันสวดมนต์วัดเมื่อค่ำไหม อ๋อ นั่นกะ หมอกปอ 6 โมง ค่ำเนาะ 6 โมงป๋ายเนี่ย เออ 6 ถึงประมาณ 7 เนี่ยครับ 6 โมงทุ่มป๋ายนี่นะ ครับ ไปตึงครอบครัว ตึงลูก ตึงหลานเนาะ โอ้ ดีใจ๋เนาะ มาไหว้สันติมาเซาะหาลุงทอนแหมนี่เนาะ ลุงทอน เออ เป๋นหยังอะเนาะ เดี๋ยวก็ตุ๊ลุง มันจะเป๋นอย่างนั้นเนาะ ตุ๊ลุงยองฮับผิดชอบไปวันนี้ ได้มานอนแหมคืนน่ะ นอนดอยน้อยแหมคืนน่ะ อ๋อ โมทนา ครับ กราบไหว้สาครับ สาธุ เจริญปอน ไหว้สาพระอาจ๋ารย์ แม่บุญศรี โอ้ ฟังพระอาจ๋ารย์ โอ้ย แม่มูน อย่างแม่อยู่ในงานตวยนะ พระอาจ๋ารย์ เจ็บหั้นเจ็บนี่ พระอาจ๋ารย์ โอ้ โมทนาบุญไปเน่อพระอาจ๋ารย์เน่อ ว่าจึงบ่ได้ไปแต๊นะ เป๋นหยัง โอกาสหน้าก็มีเนาะ เจ้า โอ้ ม่วนอกม่วนใจ๋ตวย บุญกิ๋นบุญตาน ตี้พระอาจ๋ารย์ว่าฝนตกหลังคา นี่แต่ผิดมันจึงจะดังอันแต๊พระอาจ๋ารย์ เนี่ย น้อยเป๋นนักไปเหีย เจ้า มันจะ แม่ก็ตก ก้านไขหูไปปออยู่นี่ว่า โอ้ พระอาจ๋ารย์นี่ใค่จะอิดขนาด ม่วน กึ๊ดตึงบุญนี่มันม่วนใจ๋นะพระอาจ๋ารย์ เออ มันบ่ฮู้สึกอิดหยังลอแม่ แม่นเนาะ อันอิ่มบุญมันเป๋นอย่างนี้ลอ ไปถามเปิ้นกิ๋นข้าวอิ่มมันยังอี้ เพราะเฮาได้กิ๋นน้อยนึ่งมันก็ตึงได้อิ่ม แล้วมันก็อิ่มบุญนะพระอาจ๋ารย์ แม่ว่านะ เนี่ยมันอิ่มบุญแต๊กา แม่น อิ่มอกอิ่มใจ๋ เฮาได้ไปหัน โอ้โห หันคนหลายมันตึงม่วนแต๊ นั่นน่ะ เออ อิ่มบุญนี่ อนุโมทนาเน่อพระอาจ๋ารย์เน่อ โมทนาเน่อ เป๋นเตวดาจั๊นนึ่ง อย่างวันจั๊นพรหมจั๊นนึ่ง อย่างพระอาจ๋ารย์ว่านั่นเนาะ เออ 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 สาธุ ไหว้สา ตอนตี้ปิ๊กไปหาลุงทอนนี่แม่ก็ไขโหพระอาจ๋ารย์วนไปวนมา เออ สาธุ ไหว้สาเจ้า ยินดีมีสุข อ่ะ เตื้อหน้าก็ไป ต๋อนยกฉัตรก็ไป เจริญปอน ไหว้สาเจ้า อ้าว แม่ฟอง แม่ฟอง เจ้า แม่ฟอง หน้าฝนเป๋นอ้อ น่ะ แล้วฝนยังแย่ๆๆ แล้วพอดี บ้านแม่ฟองตกก่อ มันตกตะคืนนี่ เถิง 4 โมง ตกตะคืนมาเถิงตี 4 เจ้า อ๋อ ฝนแต่น้อย อันนี้เอามา เนี่ย แล้วฝนแย่ๆ หน่อย เนี่ย แม่ฟองไป ไปกันไปจ้ะ ก็ว่าเล่นไปอั้นน่ะกะ ก็ว่าเล่นไปอั้นน่ะกะ นั่งอู้กั๋นหั้นลอ จ้า อันนี้แม่นั่งอยู่ตี้พระเจ้าทันใจ๋หั้นลอ นั่นน่ะกะ นั่นน่ะกะ ลูกไปไหน แล้วใจ๋เนาะ แม่ฟองเนาะ แม่ฟอง เจ้า เตรียมใจ๋ เตรียมใจ๋ เออ แล้วใจ๋อะ เจ้า อ้าว สาธุ เอาคนน้อย คนน้อย จะหมดเวลา สายต่อไป 0998366322 ก็หื้อบุญตี้เฮาทำไปนี่เป๋นตั๋วหล่อเลี้ยงใจ๋เฮาไปเน่อ เป๋นกระแสบุญตี้เลี้ยงจิตเลี้ยงใจ๋ หื้อเฮาอิ่มบุญอิ่มกุศลไปน่ะ จิตใจ๋จะได้ดีงาม เอาตั๋วเนี้ยกะ มาเป๋นตั๋วฟอกจิตฟอกใจ๋ของเฮานะ เจริญปอน ไหว้สาเจ้า เอ้า โอ้ อันนี้ ไหว้สาเจ้า จากตางใด ท่านพระครู เออ จะต้องฟังโทรศัพท์เพ แม่เสงี่ยมอยู่บ้านป่าบงหลวงนี่ฟังวันค่ำไปบ่ได้หรอก ค่ ำ แม่เสงี่ยม อำเภอหยัง อำเภอหยังแม่ พระเจ้าพิการด้วย อำเภอหยังแม่ ฟังถ่ายทอดวันค่ำอะ อยู่อำเภอหยังแม่ เจ้า เออ โอ้ เจ้า สาธุ สาธุ ตัวยะ เอาแม่อู้ เอาเสียงๆ เหรอ เจ้า เออ อั้นกะ แม่ต้องฟังตัง อำเภอสารภี เออ แม่ต้องฟังตังโทรศัพท์นะ เจ้า ขออนุญาตกดวางไป แม่อู้บ่ฮู้เรื่องละเนาะ ขออนุญาต คนเฒ่าเนาะ เอ็นดูเปิ้น โยมเวลาโทรมาต้องอู้กับโทรศัพท์ จะไปเปิดวิทยุดัง สายต่อไป เจริญปอน สาเจ้า จากตังใด แล้วก็แม่สวย แต่ว่าก็ไป เออ หันอยู่ เจ้า หันแต่ก็แม่สวย ญาติโยมมาหลายอยู่ เจ้า มาตึงลูกตึงหลาน เจ้า แต่บ่ได้ตั๊กกั๋น เจ้า คนหลายบ่ได้ตั๊กได้อู้นะกะ เนาะ เจ้า เป๋นหยังอะเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ ส่วนญาติโยมตี้ฮอมกับน้ำกับไฟเอามายื่นมาหยังหื้อก็จะทยอยอ่าน จะเริ่มทยอยอ่านวันพูกวันฮือไปเนาะ ส่วนใหญ่ก็เป๋นญาติโยมตังเวียงป่าเป้าปู้น ประมาณ 90 เปอร์เซ็นต์อะ ตี้อยู่เจียงใหม่ก็ประมาณ 10 เปอร์เซ็นต์ ตี้เปิ้นฮอมกับน้ำกับไฟ แต่เตื้อก็อาตมาก็ปั๋นปอนแล้วก็ยื่นหื้อกรรมการไปเนาะ ปั๋นปอนก็ยื่นไป แล้วก็สลัมกั๋นไปพ่อง หยังกั๋นพ่องก็บ่ฮู้นะ มันเป๋นหยังเนาะ ญาติโยมตังหลายถือว่าทำบุญเนื่องในงานหั้นหมดกั๋นแล้วกั๋นเนาะ แป๋งใจ๋อย่างอี้ฮะเนาะ อนุโมทนาบุญ 0998366322 เจริญปอน กราบนมัสการเจ้า จากตังใด แม่จัน แม่จัน ปางงิ้วนี่เจ้า แม่จัน ปางงิ้วฝนตกก่อแม่ ตะวา ตะวา แมลง อ่อยอยู่เจ้า อ่อย ปอให้ปอดีก่ะ เจ้า ลงประจันทร์พ่มพ่มพ่มนี่ ฝนหื้อปอนน่ะ เนี่ยว่า มันเนาะ แล้ว แล้วก็ เจ้า ดีละ แถมตกแมลงเนาะ เมื่อวานต๋อนทำพิธีก็บ่ตก มีเหรอ เจ้า เจ้า เป่งหื้อจะดี อนุโมทนา เจ้า สาธุ เจ้า เอาคนน้อย คนน้อย ต้านตุ๊กโลดดีกว่า เออ นั่นลุ้นตวย เอาคนน้อยเน่อ เอา ถ้าเวลานักวันพูกค่อยมาต่อ เจริญปอน ไหว้สาท่านพระครูครับ อ้าว ป้อหนานประเสริฐว่าจะได้ โอ้ ม่วนดีเนาะ งานเนาะครับ ม่วนอกม่วนใจ๋ ครับ ตางบ้านนี่แต่ผมบ่ตก แต่ปุ้นแต่ตก มีกะ ตกเป๋นช่วง ครับ ตกเป๋นช่วง วันนี้จะตกครับ ตกตั้งแต่เที่ยงคืน โอ้ ขนาดนักเลยครับ เดี๋ยววันเนี้ย ครับ เดี๋ยวนี้หยุดแล้วกะ ครับ เดี๋ยวนี้ก็ป๊อกป๊อกอยู่แล้วครับ นาน้อยเนาะ โมทนา ครับ โมทนา ครับ สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด โสกเปียเจ้า อ้าว แม่เข้าเถิงบ้านกี่โมง แม่บุญปัน 7 โมงเจ้า ทุ่มไปแว่หลายตี้กะแม่เขาอะ แว่ตี้น้ำพุร้อนตี้เดียวเลยกะ แว่กิ๋นข้าวกะ ก็ว่าใหญ่ บ่กิ๋นเจ้า ซื้อหน่อซื้อหยัง แล้วออกมากี่โมงแม่ ออกมาจะ 4 โมงแล้วเจ้า เออ ประมาณน่ะ ประมาณ 3 ชั่วโมงอะ เจ้า กะนี้เฮาฮู้เวลา เฮากะเวลาได้แล้วเหรอ เจ้า เออ ถ้าจะไปเวียงป่าเป้าเน่อ 3 ชั่วโมง เนี่ย เจ้า มันก็เป๋นก๋านทดสอบรถ เจ้า ไปในตั๋ว ทดสอบเวลาตวย เจ้า 3 ชั่วโมงเน่อ เนี่ยเนาะ เจ้า โมทนา เจ้า ไหว้สา แม่เขาออกหั้นประมาณน่ะ 3 โมงป๋าย บ่เกิน 3 โมงอะ อาตมาขมวดเวลา บ่เกิน 3 โมงเกิ่งหื้อแล้วอะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ้าว ว่าจะได้ อันทำบุญหื้อแม่แล้วเนาะ แล้วก็แม่จะหื้อภายหลัง เออ เจ้า เป๋นหยัง เอาไว้หั้นเน่อ ไว้หั้น เจ้า เตื้อหน้า เตื้อหน้า โมทนา อ๋อ เจ้า สายต่อไป โมทนา 0998366322 ตี 5 กับ 59 นาที ขอลาศรัทธาไว้เพียงเต้าอี้ก่อนเนาะ ญาติโยมท่านตังหลาย เอามาเต๊อะ เอา อินดูเปิ้น สายสุดท้าย เจริญปอน